พี่น้อง เรื่องของเอมิล่ากับอดีตสามีครูไพบูลย์ ที่เขาเจ้าฟ้องร้องกันคดีพรากผู้เยาว์นะ เพราะว่าเขาเจ้านี่อยู่กันตั้งแต่อายุ 16 ปี จนว่ามีลูกนำกันผู้หนึ่งเนาะ ภายหลังก็มีปัญหาด้านความรักนั่นล่ะ ครูไพบูลย์ก็ไปไล่ทำไมกับผู้อื่น ทำให้เอมิล่านี่อกหักเอิกเอินเสียอกตกใจ ผู้เป็นแม่เอก็เลยฟ้องครูไพบูลย์ในคดีพรากผู้เยาว์ ชนะมาต้องสองศาลเลยเด้ ศาลชั้นต้น ศาลอุทธรณ์ ให้จำคุกคุณครูไพบูลย์แล้ว แต่ว่าครูไพบูลย์ขอสู้ในชั้นฎีกาอีก บัดนี้นี่มันมีการเปลี่ยนทนายเนาะ เนื่องจากว่าเอนั่นก็มีปัญหาดราม่ากับทนายเก่งละ ที่เฮาได้ฮู้จักกันนั่นละ ทนายเก่งก็เลยขอถอนตัวออกไป บัดนี้ทนายชัยพัฒน์ก็เลยเข้ามาแทน บัดแต่เข้ามาแทนปุ๊บ เขาเจ้าก็เลยมีแถลงต่อศาลเมื่อวันที่ 9 นั่นนะ ว่าบ่ติดใจเอาความแล้วกับคุณครูไพบูลย์ คุณครูไพบูลย์ยอมเสียค่าปรับให้ 800,000 บาท ไปมอบให้แม่เอมิล่าน่ะพี่น้องเอ๋ย แต่ทั้งนี้ทั้งนั้น คดีพรากผู้เยาว์นี่มันเป็นอาญาแผ่นดิน ก็ต้องดำเนินการต่อไป บัดนี้นี่คุณอาจารย์ประจักษ์ชัย ซึ่งเป็นหัวเรือใหญ่ในการช่วยเหลือเอมิล่ามาตั้งแต่ตอนแรกๆ พี่น้องเอ๋ย ซอยทางด้านคดี ซอยในการโซเชียล เฮ็ดสื่ออะไรทำไมทำเพลง คุณครูประจักษ์ชัยนี่มีส่วนช่วยเหลือมากๆ จนว่าเอได้ลืมตาอ้าปาก มาฮอดซุมื้อนี้ก็ย้อนว่าอาจารย์ประจักษ์ชัยล่ะเป็นผู้ผลักดันผู้หนึ่ง ลาวได้ไปขึ้นโรงขึ้นศาลนำ ไปเสียค่าปรับค่าไหมน้อยซอย เพราะว่าลาวเป็นสู้คดีซอยกับครูไพบูลย์เนี่ย สู้กับครูไพบูลย์เนี่ยพี่น้องเอ๋ย แล้วบัดนี้นี่เอไปแถลงการณ์แบบว่าบ่ติดใจเอาความ ลาวก็สิสูนพอแฮงล่ะเนาะ ลาวก็เลยมาโพสต์ว่า อย่างน้อยๆ เอมิล่ากับแม่ควรปรึกษาข้อยก่อนแหน่ สิเฮ็ดอีหยังน่ะ อย่างน้อยๆ ข้อยก็เคยช่วยเหลือ เคยปกป้อง เคยขึ้นศาลพวกเจ้ามาเจ็ดเทื่อ เกือบติดคุก เสียเงิน โดนค่าปรับไปเกือบ 2 ล้าน บ่เป็นหยัง ผมให้อภัย กลืนเลือดและน้ำตา ผมยอมกินอาหารหมาเอง ว่าซั่นว่า โพสต์แบบรัวๆ ต้องหลายโพสต์แล้วเด้ อาจารย์ประจักษ์ชัยเนี่ย คดีพรากผู้เยาว์ชนะมาสองศาล จำคุก 8 ปี บ่รอลงอาญา เหลือศาลฎีกา สู้มาเกือบตาย ผิดกับทนายเก่ามาตั้งทนายใหม่ จู่ๆ บอกแถลงการณ์บ่ติดใจ บ่คิดถึงมื้อที่เจ้าเอาเอกสารจากผู้ใหญ่บ้านแล่นมาหาข้อยสู้คดี เจ้ากรรมนายเวรขออโหสิกรรมต่อกัน ว่าซั่นว่า อุ้ย โพสต์เดือดอาจารย์ประจักษ์ชัย ขึ้นศาลเจ็ดครั้ง เกือบติดคุกคดีหมิ่นประมาท 4 ปี 16 เดือน และฟ้องค่าเสียหายผมอีก 20 ล้าน เสียเงินมาวางศาลไป 1 ล้าน ตอนนี้ผมรอลงอาญา 2 ปี ล้างห้องน้ำวัดทุก 4 เดือน วิบากกรรมของผม แฮชแท็กเจ้ากรรมนายเวร ขอให้อโหสิกรรมต่อกันเด้อ ต่อไปผมขอตั้งหน้าตั้งตาขายปลาร้าดีกว่า ว่าซั่นว่า โอ้ย เดือด กินบนเรือน ขี้รถบนหลังคา ได้เต่าแล้วลืมหมา ทำบุญไม่ขึ้น ว่าซั่นว่านั่นนะ เงินทุกบาทที่ผมเสียไป เวลา ชื่อเสียง ผมขอมอบให้เจ้ากรรมนายเวรของผม ทุกภพทุกชาติที่ผ่านมา เงินผมวางศาล 1 ล้าน ใครเบิกไปจ่ายใครหรือเปล่า มีผู้ใดเบิกไปจ่ายไผบ่ เพราะว่าครูไพบูลย์ไปจ่ายค่าปรับค่าไหม 800,000 ครูอาจารย์ประจักษ์ชัยเคยไปวางเงินอยู่ศาลไว้ล้านหนึ่ง พี่น้อง ถึงที่หมายอย่าลืมที่มา เล่าสู่กันฟัง อย่าหาว่าทวงบุญคุณ ว่าซั่น โอ้ย โพสต์แบบรัวๆ พี่น้องเอ๋ย แต่เอมิล่าลาวก็ออกมาเว้าว่าจั่งซี้ล่ะ เอมิล่า เรื่องกับคดีพรากผู้เยาว์เป็นอาญาแผ่นดินยอมความบ่ได้ ที่เห็นแม่หนูไปศาล แกไปรับเงินค่าเสียหายในวันที่ศาลบอกเรื่องคดี ยังดำเนินต่อไป หนูขอบคุณอาจารย์ประจักษ์ชัย พี่เบิร์ด ป๋าเทพมากนะคะ ที่ผ่านมาคอยช่วยเหลือหนู และหนูรักและเคารพทุกคนเสมอ ไม่มีวันลืมค่ะ บ่ลืมดอกอาจารย์เอ้ย เขาก็ยกใหญ่ใส่เกล้าเท้าใส่หัวอยู่ อีพ่อกูเอ๋ย แล้วเอก็บอกว่าเงินทุกบาทที่ได้มาจากค่าเสียหาย หนูบ่เก็บไว้จักบาท มอบให้แม่ตายาย ตอบแทนที่เพิ่นเลี้ยงหนูดูมา หนูอยากให้ทุกคนมีความสุข บ่รู้ว่ามื้ออื่นจักสิเป็นจั่งใด บ่อยากเครียด บ่อยากเกลียด บ่อยากซังให้ผู้ใด บ่อยากแก้แค้นกับผู้ใดเลยค่ะ ว่าซั่นว่านะ ทนายชัยพัฒน์ซึ่งไปทำหน้าที่แทนทนายเก่ง เฮ็ดหน้าที่ทนายให้เอ ลาวก็มาเขียนว่าจั่งซี้ล่ะ คดีของเอมิล่า ผู้ที่ทำช่วยมาตลอดตั้งแต่ตอนแรก ต้องยกย่องอาจารย์ประจักษ์ชัยกับทนายเก่งครับ ที่ช่วยเหลือสู้กันมา ส่วนผมเพิ่งเข้ามาได้คุยกับครูไพบูลย์ ทราบปัญหาทุกฝ่ายระดับหนึ่ง ส่วนตัวผมเจตนาอยากให้ทุกคนอภัยกันครับ อันใดที่มันแล้วไปแล้วก็อยากแล้วกันไปเถอะครับ โอ้ย อันนี้ข้อยก็ เห็นด้วยอยู่เนาะ อยากให้อภัยกันพี่น้อง อันใดพออภัยกันก็ได้เนาะ แต่ว่าอาจารย์ประจักษ์ชัยลาวสู้มา ลาวก็สิเครียดของลาวล่ะพี่น้องเอ๋ย จนว่าเกือบติดคุก จนว่าได้ไปเสียเงินเป็นเกือบ 2 ล้านเนาะเฮ้ย เขาก็ไทเฮาเจ้าข่อยก็ได้เสียเป็น 2 ล้านก็ ว้าย บ่เป็นตาอยู่ล่ะพี่น้อง อาจารย์ประจักษ์ชัยเสียไปเกือบ 2 ล้าน ลาวก็เสียใจอยู่ เฮ็ดอีหยังก็บ่บอกลาว บ่เว้าลาวจักหน่อยจังซี้เนาะ บัดทีนี้เพิ่นก็ เอก็ว่าเอโทรคุยกับอาจารย์ประจักษ์ชัยแล้วล่ะ ก็ขอให้เข้าใจกันด้วยดีเด้อ อาจารย์ประจักษ์ชัยลาวก็เป็นผู้ใจดีอยู่ดอก เป็นผู้ใจบุญอยู่ดอก หลังจากว่าลาวก็โป่งตกอยู่จักหน่อย ลาวก็โป่งจักหน่อย ลาวก็เซาเครียด ไปอ้อนลาบคาบหญ้าเอา อีหล่าเอ้ย ไปนบไปไหว้เอา ยกมือขอยอมือไหว้ซั่นตั๊วเนาะ เพิ่นเป็นผู้หลักผู้ใหญ่ อาจารย์ประจักษ์ชัยก็สิใจดีอภัยให้อยู่ดอก ส่วนครูไพบูลย์มาว่าจังซี้บัดนี้ ขอบคุณแม่ๆ ขอบคุณทนาย ขอบคุณแม่เอเด้อ ที่บ่ติดใจเอาความ พะนะว่านั่นน่ะ ต่อไปก็สิตั้งหน้าตั้งตาเลี้ยงลูกทั้งสองคนนั่นละ ที่ผ่านมาก็ขอบคุณนั่นละ บ่ได้เกลียดได้ซัง บ่ได้โกรธผู้ใดดอก บ่ได้เคียดแค้นผู้ใด ว่าซั่นๆ ว่าน่ะ บ่เคียดกันก็ดีแล้วล่ะพี่น้องเอ้ย ฮักกันแพงกัน อันใดพออภัยกันได้ก็อภัยกัน คั่นน่ะ รักกันไว้เถิด เราเกิดร่วมแดนไทย มาเว้าเรื่องเอมิลา มาเว้าเรื่องอาจารย์ประจักษ์ชัย ครูไพบูลย์ สู่ฟัง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ